จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกหอน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวง หื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้อง มาต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญต่อไป ไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 เจ๊า ฟังธรรมปื๊นเมืองอันเป๋นแบบเบา ท่านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหน่อนาย เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ ไหว้พระทำบุญสุนทาน สืบสานตำนานโบราณกาลนานมี วัดวังสิงห์คำ อำเภอเมืองเชียงใหม่แห่งนี้ ล้านนาญาติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิทธิ์ศิลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลนิตย์สิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย อาบอะไร ล้างกัณฑ์ใหญ่ ดูให้ดี ดูล้างกัณฑ์เต็มที่ ไม่มีเฉย ไม่น่าดู นั่นแหละดูให้ดีเวย ขอเฉลยอัตตะอ้าง ล้างตั๋วกู อาบที่หนึ่งนั้นล้างส่วนร่างกาย ย่อมทำได้โดยขยันหมั่นเช็ดถู ผ้าพวกเซ็นอาบน้ำตัวอย่างดู ล้างตั๋วกูกั๋นอย่างหนักด้วยรักธรรม อาบที่สองจองล้างไล่กิเลส ที่เป็นเหตุเผลอไผลถลายถลำ เที่ยวยึดนั่นยึดนี่ที่กอบกำ เอามาทำเป็นตั๋วกูและของกู เอาน้ำคือธรรมะเข้าชะล้าง ให้สว่างสะอาดสิ้นสงบอยู่ อะไรมาไม่ยึดมั่นไม่ขันคู สิ้นตั๋วกูเป็นวิมุตติดีสุดดี ยามอาบล้างท่าทางไม่น่าดู อาบเสร็จแล้วสวยหรูชูศักดิ์ศรี ยามชะล้างแสนยากลำบากมี ลุถึงที่สุขล้วนชวนชมเอย ยกมือ 10 นิ้วกราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ ครูบาสังฆเถระเจ้า อันหมายมีพระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าสะหลีสีจอมตอง พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง อำเภอเมืองเจียงใหม่ พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญพุทธศาสนิกชนทุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากห้องส่งวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามหมู่บ้าน ต๋ามวัดวาอารามต่างๆ ตี้ได้ร่วมกั๋นเผยแผ่นำธรรมกำสอนสู่ญาติโยมศรัทธาในวันนี้ ตลอดจ๋นขอเจริญปอนญาติโยมตี้ติดต๋ามฮับฟังตางวิทยุออนไลน์ ตางโทรศัพท์มือถือ ตางเว็บไซต์ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ปะกั๋นวันนี้ก็เป๋นวันพระ วันศีล วันธรรมสวนะ เจิญจวนญาติโยมสาธุชนทุกท่าน ลดละเลิกอบายมุข กลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด น้อมนำธรรมะมาประพฤติปฏิบัติ ขอหื้อวันนี้เป๋นวันแห่งความสุขของทุกๆ ท่านเน่อ เป๋นประจ๋ำกู้วันพระวันศีล ก่อนตี้จะได้ฟังน้ำฟังธรรม ตื่นเจ๊ามาเฮาก็เอาสิ่งตี้เป๋นมังคละ เป๋นมงคลเข้าสู่ต๋นสู่ตั๋วเหียก่อน ด้วยการร่วมกั๋นไหว้พระ และสมาทานศีล จากนั้นก็จะได้ฟังพระธรรมเตสนาเป๋นลำดับไป ณ โอกาสบัดนี้ อิมินา สักการะนะ พุทธัง อภิปูชยามะ อิมินา สักการะนะ ธัมมัง อภิปูชยามะ อิมินา สักการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพภาคะนะมะกาลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมัสสารถิ สัตถาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปฏิปันโน ภะคะวะโต สาวกสังโฆ ญาณปฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ไหว้พระ นบธรรม กลั่นจิตกลั่นใจ๋ นำธรรมะเข้าสู่จิตสู่ใจ๋ อิ่มเอิบเบิกบานแจ่มใสแล้ว ต๋อนนี้ไปตั้งอกตั้งใจ๋ สมาตานฮับศีลเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ อะทินนาตานา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย ได้ไหว้พระนบธรรม น้อมนำสิ่งตี้เป๋นมังคละเป๋นมงคล เข้าสู่ตนสู่ตั๋วสู่บ้านสู่จองแล้ว เวลาขณะนี้ 6 โมง 19 นาที ใผยังบ่ตื่นยังบ่ลุกก็ตื่นกั๋นได้ลุกกั๋นได้เน่อ แสงเงินแสงทองจับขอบฟ้า รุ่งอรุณวันใหม่มา ตื่นขึ้นมาทำกิจวัตร ตื่นขึ้นมาทำภารกิจต่างๆ ในรอบวัน วันนี้ตื่นมาเฮายังมีลมหายใจ๋อยู่ นั่นแสดงว่าบุญบารมีเฮายังอยู่ ตี้อู้จาอี้ก็คือ สิ่งต่างๆ เหตุก๋ารณ์ต่างๆ ตังหน้า เฮาบ่สามารถจะคาดก๋ารณ์ฮู้ได้ อะหยังจะเกิดขึ้นเฮาก็บ่ฮู้ และก็พร้อมตี้จะเกิดขึ้นได้ทุกเมื่อ โดยเฉพาะความพลัดพราก ความจากกั๋น เป๋นธรรมดา เป๋นสัจธรรม เพราะฉะนั้นพระพุทธองค์จึงตรัสเตือนเฮาต้านตังหลาย อย่าได้ประมาทในชีวิต ในความเป๋นอยู่ ก็ขอหื้อได้เอาศีลธรรมกรรมฐาน หลักธรรมกำสอนในตางพระพุทธศาสนา น้อมใส่เกล้าใส่กระหม่อม น้อมนำไปประพฤติปฏิบัติ ก็จะนำปาหื้อเฮาเจ้าข้าตังหลายอยู่ดีมีสุข มีความสุขก๋ายสุขใจ๋กั๋นเน่อ ในโอกาสวันพระวันศีลวันนี้ วันนี้ก็มาฟังกั๋นต่อในเรื่องของพระธรรมเตสนาตี้ได้น้อมนำมาเตสน์หื้อป้อออกแม่ออกศรัทธานาบุญตังหลายได้ฮับฟังกั๋น ในเรื่องของรัตนมณีกุมารมดส้ม มาเถิงต๋อนตี้ 11 ยังบ่ตันจบเตื้อ วันนี้ก็มาฟังกั๋นในต๋อนต่อไป ในต๋อนตี้แล้วมาเถิงต๋อนตี้เมืองมัตตราช เกิดความอัตคัดขัดสนแร้นแค้น จาวบ้านจาวเมือง เศรษฐกิจก็บ่ดี ความเป๋นอยู่ก็บ่เต๋มตี้ ปากกัดตี๋นถีบ เซาะว่าหากิ๋นเลี้ยงจีวิต ตางพญาเจ้าเมืองมัตตราชก็เลยบอกหื้อข้าทาสบริพารเนี่ย เอาเงินคำกำเกื้อใส่เฮือ เอาไปเซาะขาย เปื้อตี้จะได้เงินทองมาสู่ท้องพระคลัง ถูกท้องพระโรง เอามาพัฒนาประเทศ หมู่เสนาอำมาตย์ตังหลายก็ปากั๋นนำปาแก้วแหวนเงินคำตี้ปอจะมีอยู่ เปื้อเอาไปขายหื้อมันได้สตางค์ได้เงินได้คำมานัก ใส่ไปจ๋นไปเถิงยังเมืองปาราณสี ก็ได้เอาสิ่งของปัณณการส่วนนึ่ง ตี้พญาเจ้าเมืองมัตตราชได้บอกไว้ หื้อเอาไปทูลเกล้าถวายพญาเจ้าเมืองปาราณสี แล้วก็ลองถามขายทรัพย์สินเงินทองตี้เอาใส่เฮือมานี้หื้อเปิ้นเน่อ เหล่าข้าทาสบริพารก็ปฏิบัติต๋าม แต่ว่าตางพญาปาราณสีก็บ่สามารถตี้จะซื้อได้ เพราะก้ามันนัก แล้วก็ปกเป่าข่าวสารหื้อเศรษฐีมหาเศรษฐีในบ้านในเมืองหั้น ใผปอจะซื้อได้ ก็บ่มีใผจะซื้อ จ๋นกระทั่งมีเศรษฐีท่านนึ่งตี้ตกอับตี้ไปได้ฮับก๋านจ้วยเหลือ ตี้ไปถามขายข้าทาสบริพารหื้อกับโพธิสัตว์เจ้ารัตนมณี ก็ได้ยกมือกราบทูลว่า เออ ถ้าจะซื้อได้ก็คงจะมีบุคคลผู้นึ่ง อยู่ปู๊น ผาสาทแก้ววิมานคำในป่าปู๊น เพราะอะหยังเถิงกล้าบอกได้ เพราะว่าข้าบาทเจ้าเกยเอาข้าทาสบริพารประมาณ 500 ไปถามขาย ใผก็บ่ซื้อ แต่ปรากฏว่าบุคคลผู้นี้ซื้อไว้ แล้วปายปอก็ยังเผื่อเหลือเงินคำหื้ออยู่ เพราะอยู่ผาสาทของเปิ้นเนี่ย โอ้ เป๋นแก้ว เป๋นแสง เป๋นเงิน เป๋นคำวับวับเว็บเว็บเน่อ เงินคำกำเกื้อนี่ปะเลอะ พอพญาเจ้าเมืองปาราณสีได้ยินจาอี้ ก็เลยใจ๊เสนาอำมาตย์ไปเจิญตั๋วเข้าสู่ในผาสาทราชวัง โพธิสัตว์เจ้าก็ติดต๋ามยังเสนาอำมาตย์เข้าเฝ้าพญาเจ้าเมือง พญาเจ้าเมืองก็สอบถามเรื่องราวต่างๆ ว่าเป๋นไปจาใดมาจาใด โพธิสัตว์เจ้าก็บอกเรื่องราวหื้อฟัง ว่านับตั้งแต่ข้านี้เป๋นลูกเก็บของโอซากี ป้อเศรษฐีโอซากี เอามาเลี้ยงมาปา จากนั้นก็เบื่อหน่ายในโลกอันเป๋นโรงละครแห่งนี้ ก็เลยตัดสินใจ๋เข้าป่าไม้ เปื้อตี้จะไปบำเพ็งภาวนา จ๋นกระทั่งมีวันนึ่ง ต้านเจ้าก็ได้ใจ๊หื้ออำมาตย์ตังหลายไปเอาตั๋วข้ามา เปื้อจะหื้อปิมปาลูกหล้าของต้านเจ้าเลือกเอา ปรากฏว่าปิมปาก็ตัดสินใจ๋จะเลือกเอา แล้วก็คนก็หลวงกั๋นหลาย ประกอบกับข้าบาทเจ้าต๋อนนั้นก็นุ่งผ้าก็บ่เรียบร้อย ผ้าก็บ่มีใส่ ต้องนุ่งเปือกไม้อย่างต่างๆ ก็เป๋นตี้อับอาย ก็เลยผลาดผะเด็ดลุกหนีล่นออกไป แล้วก็ปิมปาลูกสาวต้านเจ้าก็ล่นตวยก้น ไปปบไปปะกั๋นปู๊นในป่า ข้าบาทเจ้าก็นั่งบำเพ็งภาวนาอยู่บนง่าไม้ ส่วนปิมปาก็นอนอยู่ เอาหัวหนุนฮากไม้ ในคืนนั้นก็ปรากฏว่ามีเหตุก๋ารณ์อัศจรรย์ องค์อมรินทร์พระอินทร์เจ้าฟ้า ได้ส่องฮู้เล็งหัน เปิ้นก็ลงมาจ้วยดลบันดาลเนรมิตต่างๆ อันมีผาสาทสามหลัง แก้วแหวนเงินคำต่างๆ ตลอดจ๋นจุบจีวิตหื้อข้าบาทเจ้าตังหลายตึงสองเนี่ย หื้อมีความเป๋นอยู่ตี้ดี แล้วก็เขียนลายสือ คือเขียนหนังสือบอกไว้กู้สิ่งกู้อย่าง นับตั้งแต่นั้นมาจีวิตข้าบาทเจ้าตังหลายก็เปลี่ยนแปลงไป พญาเจ้าเมืองปาราณสีได้ยินอย่างอี้ ปดทดตกขป้าสะดุ้ง ลวดขอสุมาคารวะ โอ้ ป้อก็บ่นึกจะมีเหตุก๋ารณ์อย่างอี้เกิดขึ้น ก็ขอโต้ษขอโพยขอหยังต่างๆ นานา ย้อนกล่าวเถิงตางบ้านตางเมืองเสนาอำมาตย์ตี้เมืองมัตตราชตี้มาขายครัว ตางโพธิสัตว์เจ้าก็เลยฮับซื้อ ฮับซื้อเอาจ๋นหมดจ๋นเสี้ยง แล้วก็เมื่อตะวันเจ้าเสนาอำมาตย์เมืองมัตตราชได้ทรัพย์สินสลิงคารต่างๆ เรียบร้อยแล้ว ก็ขนลงสู่เฮือนาวา ปิ๊กบ้านปิ๊กจองกั๋น ตะวาเตสน์เตสนามาเถิงตั๊ดตี้นี้ วันนี้ก็ฟังกั๋นต่อในเรื่องของรัตนมณีกุมารมดส้มในต๋อนต่อไป อันเป๋นต๋อนตี้ 12 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ปากั๋นเล่าถาดาฟังยังรัสธรรมเตสนา รัตนมณีกุมารมดส้มมาเถิงแล้วเล่า เจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมถาดาฟัง ต่อไปไปหน้านี้แลนา เมื่อนั้นพระผู้บานยอดเหง้า ผู้เป๋นเก๊าแห่งหอคำ เจ้าก็มีกำจมจื้น เพราะได้เงินหลายหมื่นคำค่า มัตตราจา เจ้าฟ้าก็ลองเรียกตุ๊กนายังคน หื้อปากั๋นขนไปใส่ไว้ในเหล่มสังใหญ่เต๋มหอ ล้วนแต่เงินคำหนอ เลื่อมมะมาบเต้าปีติอาบโถมนา ก็มีวันนั้นแล ตาโต ปะนะพรหมทัตโต สัพเพเสเน นะกะเร ปะโกสาเปตวา ถัดแต่นั้นไปไปนา ส่วนพระเจ้าฟ้าปาราณสี เต้าก็มีอาชญาประกาศหื้อเสนาอำมาตย์และคนเมือง เสียงนั้นเนืองสะสู่ห้างสาวกู้ญิงจาย ขุนนางหลายและไพร่ฟ้า ตังป้อก๊าและเศรษฐี หื้อเขาประดับดีหยั่นยอง อาชญาเจ้าป่าวฮ้องบังคับมา ว่าดูราเสนาเหย ผู้ใหญ่สูจุ่งเอาไพร่ฟ้าและเสนา ปากั๋นเข้าดงนาป่าไม้ ไปเล่นปอยใหญ่มหรสพ เป๋นก๋านอบรมลูกข้า ตี้หอลูกหล้ากลางดงไพร ตี้นั้นเขาก็ตี๋ก๋องใจ๋ดังคะคืน สนั่นทั่วปื้นปาลา ญิงจายมาสะสู่เต๋มตี้อยู่คุ้มหอหลวง เสียงคนตังปวงดังสนั่น จิหมอกลั่นตุ้มตุ้ม เสียงก๋องคุ้มดังจะดังใจ้จาว่าจักไป ฮับลูกเขยหล้ามาเมือง เสียงคนนั้นเนืองนักล้ำ พญาเจ้าซ้ำหื้อแต่งมะกา ขนเอาทรายมาถมล้อ ปักยังจ้อน้อยและตุงใจ๋ หยาดใหญ่ไปบ่ขาด จักไปฮับอัครราชเจ้ากุมภูมิ คือว่าเจ้ารัตนมณีก่อนแก้ว พ่องก็แห้งมาแล้ว ใส่อ่านคำ พ่องก็กระตำแต่งสร้างครัวแข่งครัวเครื่องจ้างใส่ปังปาย เครื่องคำลายคืนคาด งามยวะหยวาดแพรวพราว ประดับดอกดาวดูองอาจ พ พ่องเกาะแห่งบุษบกราชหลายลำ ก๋านเข้ากระตำพร้อมแล้วก็ออกจากเวียงแก้วปารา คนนำหน้าแต่ละ ไหลหลั่งเข้าดงไพร มีพญาปาราณสีไปก่อนหน้าก็มีวันนั้นแล กล่าวเถิงนางหน่อฟ้าราชเตวี ขี่รถดีจอมพระบาทนกน้อยนาฏราชธิดา ตวยหลังมาตาธิราชยังยัวลิยังลิญาติเข้าสู่ดงไพร ฟู่จากกั๋นไปดังสะสู่ตังเสนาหมู่ตวยต๋ามหลังเสียงก้องก้องดัง ข้าขึ้นนับตั๋วปื้นแผ่นปาราเสนา อาจามาหิแห่น โผนพกแล่นเตียวใหญ่จ๊างปังไปเอาอาจ ฟัดงวงฟาดผึงผาง โกญจนาดดังโกดก้อง ดังฟ้าฮ้องลั่นแสนตี้ ผงธุลีมัวมืดอุ่ม ฟ้าฟุ้งกลุ้มเกลื่อนเวหา ฝูงหมู่รถารถแล่น งอนรถแอ่นธงสวัย ขับรถไปดังอาอาด เสียงละลดละลาดละเลือ เสียงอืดตือดังทั่วฟ้า ปานแผ่นลาพระสุธา จักพินตนาแตกอา หลายแผนกเสียงมี ฝูงนารี นาฏนางนาฏน้อย แกว่นขับจ้อยกะโลงใหญ่ เขาก็ขับเสียงใสว่อนวิ่ง ปานดังหิ่งแก้วมโนวร เข้าดงดอนกลางป่า พวกคนกล้าและคนหาญ สับสนสานสูญส่อน ถือหอกหล่อน ถือหอกหล่อนกันคำ ป้องก็กำดามดาบ เปลี่ยนคมเหลื่อมมามาบมัวต๋า ต้องแสงสุริยาใส ส่องปากั๋นต้องเตียวไปสู่พระนาลัยเถื่อนทอง เสียงโกดก้องเกี่ยวดัง บ่าวสาวน้อยยังยายหยาดไปบ่ขาดเป๋นสาย พญาพรหมทัตเป๋นนายนำหมู่ จ๋นเถิงตี้อยู่เจ้าโพธิญาณ ตี้สร้างสมปานในป่าไม้ กั๋นลุรอดได้ตี้โพธิสัตตา ฝูงหมู่เสนา ใหญ่น้อยก็หันผาสาทซอยสีใส รุ่งเรืองไรบอดแล้ว ประดับโดยแก้วส่องสีแสง แขนคำแดงนิคจาด ใสวะวาดแววไว ผ่อตางในก็เหมือนตางนอก รัศมีออกผ่องแพร่พราน ใผๆ มันได้มาผ่อ ต่างก็เกิดก่ออัศจรรย์ใจ๋ บ่เกยหันในสักเตื้อ งามเรืองเรื่อเหลือประมาณ อายคนผ่านผีหุ่น บุญดันบุญเติงตัน บ่เหมือนวันนั้นสักหน่อย เขาว่ากล่าวถ้อยเนืองนาน พ่องก็จุกยืนจันเงื้อผ่อเจ้าน้อยหน่อโพธิญาณ ประดับอลังก๋ารงามสง่า พ่องปาอาปออ้าปากลืมตั๋ว ส่วนพระเหนือหัวต๋นใหญ่กับนางนาฏไท้ราชเตวี ลงจากหลังหัตถีจ๊างแก้วงามเลิศแล้ว ตั๋วตังคิง กับตังหกปี้ญิงนุจนาถ ขึ้นผาสาทแก้วหน่อไปใน ส่วนนางปิมปาหลายต๋าผ่อหันแม่และป้อเสด็จมา กับปี้เตียมต๋าขิ้นเจ้า นางก็ฟั่งเข้ามาหาแล้ว อาราธนาก้มเกล้า เจิญป้อแม่เจ้าขึ้นสู่หอคำ นั่งแต้นจองตำบนผาสาท แล้วก็อภิวาทไหว้สา ว่าป้อแม่หาภัยยะบ่ได้แลหรือ ป้อแม่ยกมือฮับแล้วกล่าวกับลูกแก้วจื้อปิมปา ป้อและแม่หาตุ๊กข์บ่ได้ ลูกอยู่ในป่าไม้ สังว่ามีบุญแต๊หนอ ว่าอั้นจะใจ๋ก็มีว่านั้นแลนา อินโตสะโก เตวราชา โส โพธิสัตโต สหปริวารา เตวตา ส่วนว่าเตวดาแฝงใฝ่เฝ้า อันเป๋นปริวารเจ้ารัตนมณี ก็มีความยินดีแต๊เล่า นำเอาน้ำและข้าวติ๊บมาถวาย แก่พระสมสายแม่ป้อตังปี้เจื้อหน่อผาต๋า เจิญเสวยโภชนาคาบข้าว เตวดาต้านเจ้าก็แต่งยอถวายแก่คนตังหลายตุ๊กผู้ตี้มาเป๋นหมู่ปริวาร เครื่องติ๊บหลายประก๋านต่างๆ ตบแต่งหังมาปัน คนเกษมสันต์จมจื้น กิ๋นของติ๊บยื่นเตวดาตาน จากนั้นพรหมทัตผู้บานเป๋นใหญ่ จึ่งสั่งคนตังหลายโหตี๋ ตั้งก๋องเหล็กก๋องตองดังละรวน ตี๋จะเข้ม่วนวอนใจ๋ เสียงวอนใหญ่เปี้ยปาด ตังระนาดหมู่มนตรี กาละสับมีดหลายลูก ตี๋หื้อถูกต๋ามพระบำ ตี๋เป๋นกำกู้ล้วนเล่น ปอยม่วนมานเมิน ล้วนเล่นปอยม่วนนานเมิน จ้อยส่อเสริญต้องบาท บังพ่องอาจอุตสา ขับนิยายนานาหนโลก หื้อหายตุ๊กข์โศกโศกี ก๋องนันตะเภรี ตี๋ต่อยสนุกจื้นจ้อยตื่นหวาน อุ่นนานกั๋นบ่ขาด 7 วัน เป๋นขนาดมีงานอบรมพระผู้บานน้อยหน่อ แล้วเจ้าแม่ และเจ้าป้อตังสอง จึ่งราธนาพระบัวตอง จะใจ๋ขอเจ้าหน่อไท้ เมือเมืองขุนนางนองเนืองและไพร่ฟ้า ก็น้อมนบน้อมนาอาราธนา ปาก๋านขอพระมหาสัตว์เจ้า หื้อได้เข้าไปนั่งเสวยเมือง พระบุญเรืองน้อยหน่อก็ฮับกำป้อแม่มานิมนต์ ยามนั้นฝูงหมู่คน ก็จมจื้นสาธุยื่นไหว้สา ฝูงเสนาและอำมาตย์ก็ตี๋ก้องปาดนันทะเภรี บันเดาะมีเป่าตองเสียงม่วนก้องวอยวอย เป่าตังหอยสังและแก้วเสียงแจ้วแจ้วม่วนคนโหม ฝูงคนจุ่มตี๋ต่อยหอยสังน้อยเป่าเสียงใส คนปู้ใดจ้างอันใดก็เป่าเสียงร่วนเร้าเป๋นกำก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา รัตนมณีกุมารมดส้ม ต๋อนตี้ 12 ก็บังคมสมเร็จเสด็จ วันนี้ก็ได้ฟังพระธรรมเตสนา รัตนมณีกุมารมดส้ม จบไปแถมต๋อนนึ่ง ยังบ่ได้อวสานเตื้อ วันพูกถ้าจะอวสานแล้วเนาะ ก็เหลือแถมน้อยเดียว ก็จะจบอวสานละ วันนี้ญาติโยมตังหลาย เป๋นวันพระวันศีลเน่อ ใผยังบ่ได้ไปวัดเตื้อก็ไป หรือติดภารกิจก๋านก็บ่เป๋นหยัง เพราะว่าพุทธศาสนาเฮาบ่ได้บังคับ ถ้าไปได้ก็จะโมทนาสาธุ ไปเฝ้าองค์พระผู้มีพระภาคเจ้า ไปกลั่นจิตกลั่นใจ๋ ไปหาอาหารตางจิตตางใจ๋ ไปไหว้พระนบธรรม ก้าเฮาไปวัด ไปกราบพระพักตร์ ไปหันพระพักตร์พุทธรูปเจ้า เฮาก็มีความอิ่มเอิบ ใจ๋ดีใจ๋บานละ ความสุขนั้น เฮาต้านตังหลายฮู้ได้เฉพาะตั๋ว เฮาไปวัดสุขจาใด เฮาก็ฮู้คนเดียวเฮา ได้ไปไหว้ไปสา ได้ไปนั่งเจริญเมตตาภาวนา ก็เป๋นบุญเป๋นกุศล จิตใจ๋เฮาเบิกบาน ความสุขก็เข้ามา เมื่อความสุขใจ๋เกิดขึ้น ความสุขก๋ายก็ตวยมา ตรงกั๋นข้าม ถ้าความตุ๊กข์ใจ๋เกิดขึ้น ก๋ายก็ย่อมจะตุ๊กข์ตวยมา ดังตี้เปิ้นว่า ใจ๋เป๋นนาย ก๋ายเป๋นบ่าว ถ้าเฮาสุขใจ๋นี่ โอ้ กิ๋นหยังก็ลำ นอนก็หลับ แต่ถ้าตุ๊กข์ใจ๋นี่ กิ๋นหยังก็บ่ลำ นอนก็บ่หลับ เมื่อเฮาต้องก๋านความสุขใจ๋ เฮาก็ต้องหาโดยก๋านเข้าวัดเข้าวา ทำบุญสุนตาน บุญก็คือความสุขใจ๋ เฮาได้ทำบุญไปจะน้อยจะนัก ก็บ่เป๋นหยัง อยู่ตี้ความสุขใจ๋ของเฮา ทำไปแล้วจิตใจ๋เบิกบานแจ่มใส บ่ถ้านักบ่ถ้าหนา ญาติโยมตังหลาย ตื่นเจ๊ามาหันตุ๊เจ้าพระเณร เตียวบิณฑบาต เดินบิณฑบาต ได้ใส่บาตรหยาดปก หยาดน้ำหมายตานแต่ยามเจ๊า ตรองผ่อคนเดียวเต๊อะ จิตใจ๋มันจะเป๋นจาใด ขณะตี้หยอดข้าวลงในบาตร หยาดน้ำลงดิน ตุ๊เจ้าหื้อปอน พระเณรหื้อปอน จิตใจ๋เฮามันเยือกเย็น มันมีความสงบเยือกเย็นบอกบ่ถูก อันเนี้ยเปิ้นฮ้องว่าบุญเกิดขึ้น เพราะฉะนั้นก็ฝากไว้เน่อ กับญาติโยมศรัทธานาบุญเฮาเจ้าข้าตังหลาย เฮาเกิดมาเป๋นนาบุญ เป๋นโจคเป๋นใจ๋เฮาตี้ได้มาปบมาปะพระพุทธศาสนาละ ยากยิ่งเน่อตี้จะได้ปบได้ปะ ถ้าสิ้นอสงไขยนี่ไปแหมกี่ภพกี่จาติบ่ฮู้ ตี้เฮาจะได้มาปบมาปะ หรือบ่อั้นแม้แต่มีพระพุทธเจ้าองค์ใหม่มาเกิด เฮาจะได้เกิดปบหรือไม่ เฮาก็ยังบ่ฮู้ เพราะฉะนั้นก็เมื่อเฮามาปบมาปะ แก้วเจ้าตังสามประก๋าน อันเป๋นสิ่งอันประเสริฐสูงสุดแล้ว ก็ขอหื้อญาติโยมต้านตังหลาย ได้น้อมเอาประพฤติปฏิบัติ เอาเป๋นสรณะเป๋นตี้เปิ้งเน่อ บุญเหล่านั้นจะปกปักฮักษาเฮา หื้อได้อยู่เย็นเป๋นสุข ตี้เฮาตุ๊กข์กั๋นตึงวันตึงวันก็เพราะอะหยัง ดังหลักธรรมเปิ้นว่าเพราะกิเลสตัณหา ความโลภ ความโกรธ ความหลง กามตัณหา ภวตัณหา วิภวตัณหา ตี้ทำหื้อเฮาตุ๊กข์กั๋นตึงวันเนี่ยก็เพราะตัณหาสามตั๋วเนี่ย กามตัณหาก็ความมักมากใค่ในกามารมณ์ต่างๆ เป๋นกู้ผัวตั๋วเมียกั๋นก็เกิดความตุ๊กข์ขึ้นมา ภวตัณหาใค่ได้อันนั้นใค่ได้อันนี้ มีแล้วใค่ได้แหม เอาไปแลกไปหยังกั๋น ก็เกิดความตุ๊กข์ แม้แต่บ่ใค่เป๋นอันนั้น บ่ใค่เป๋นอันนี้ก็ยังมีความตุ๊กข์ เมื่อเฮาฮู้หลักธรรมจาอี้แล้ว ก็ก้อยคลายออก พอใจ๋ในสิ่งตี้ตนได้ เปิงใจ๋ในสิ่งตี้ตนมี ประพฤติปฏิบัติหลักธรรม น้อมนำเอามาใจ๊ในก๋านดำเนินจีวิต ฮักษากาย วาจา จิตใจ๋ ก๋ายเฮาบ่ไปฆ่าสัตว์ตัดจีวิต บ่ไปต๊าไปตี๋ไปตบไปว่า ไปหยังหื้อใผ บ่ไปทำร้ายใผ วาจาก็บ่ไปใส่ร้าย ว่าร้ายป้ายสีใผ บ่ปั้นน้ำเป๋นตั๋ว บ่มุสาจุร้ายใผ จิตใจ๋เฮาก็กึ๊ดแต่สิ่งตี้ดี หื้ออภัยซึ่งกั๋นและกั๋น มองโลกในแง่ดี อะหยังตี้มันจะเป๋นของเฮาอยู่ไหนมันก็เป๋นของเฮา ตี้มันบ่เป๋นของเฮามันก็ตึงบ่เป๋น แค่เนี้ยเฮาก็มีความสุขละ บ่เจ้าไปทะเยอทะยาน หันเปิ้นมีก็บ่ต้องไปใค่ได้ หันเปิ้นตุ๊กข์เปิ้นยากไร้ก็บ่ต้องไปดูแควน เพราะมันเป๋นไปต๋ามกรรมของใผของมัน กรรมตี้สร้างไว้ในอดีตจาติปางก่อน หรือในปัจจุบันมันจะบวกจะลบกั๋นไปคนเดียวโดยอัตโนมัติ สร้างกรรมดี กรรมดีก็ตอบสนอง สร้างกรรมชั่ว กรรมชั่วก็ตอบสนองของใผของมัน เพราะฉะนั้นก็ฝากไว้เน่อกับญาติโยมตังหลายในโอกาสวันพระวันศีลวันนี้ ในต๊ายรายก๋านวันนี้ก็ขอประชาสัมพันธ์ข่าวสารกิจก๋านงานบุญกุศลต่างๆ ฝากเถิงญาติโยมตังหลายเน่อ ต้านใดตี้มีโอกาสได้ขึ้นไปตังเหนือ ก็เจิญเจริญปอนได้แวะได้เวียนเน่อ ตี้วัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ โอ้ ม่วนวัดเปิ้น โดยเฉพาะสมภารเจ้าวัด ต้านเจ้าอาจ๋ารย์พระปลัดประเสริฐ หรือตุ๊ปี้เสิร์ชเฮา เป๋นพระหนุ่มไฟแรง เป๋นพระนักพัฒนา ในวัดในวาเปิ้นไปไหว้พระเจ้า อายุเป๋นปันปี๋ปู้นเน่อ พระพุทธรูปงามในวิหาร แล้วก็ไปเยี่ยมไปชมสถานีวิทยุวัดหนองก๋ายตวย บางต้านก็ลวดขึ้นไป ไปไหว้พระบาทสี่ฮอย ตี้วัดหนองก๋ายเปิ้นมีโครงก๋านนักเน่อ ญาติโยมตังหลาย โดยเฉพาะโครงก๋านแต่ละโครงก๋านเป๋นประโยชน์กับประเทศชาติบ้านเมือง กับพระพุทธศาสนา กับสังคม มีหลายโครงก๋าน บ่ว่าจะเป๋นโครงก๋านถวายหื้อออกซิเจนกับโฮงยาต่างๆ ตลอดจ๋นโครงก๋านสงเคราะห์ศพไร้ญาติ ก็คือมอบล่อง มอบโลงศพ ผ้าห่อศพ อย่างต่างๆ ตี้ไหนขัดสน ต้านอาจ๋ารย์เปิ้นก็จ้วย หลายสิ่งหลายอย่าง โครงก๋านน้ำดื่ม โครงก๋านหยังฮู้ โอ้ ประจ๋ำบ่ได้นัก ตี้ต้านเจ้าจัดทำอยู่ อันนี้เป๋นตางสงเคราะห์ ตลอดจ๋นตางวัดวาอารามเปิ้นก็มีก๋านก่อสร้างอุโบสถ ทรงเจดีย์พุทธคยา ก็เสร็จไปประมาณ 40-50% ก็เจิญญาติโยมไปฮ่วมกั๋นเน่อ ไปเยี่ยมไปเยียน ไปแวะหื้อก๋ำลังใจ๋ ตี้วัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่วนตางวัดฝายหิน ตี้ตั้งสถานีแม่ข่ายหลักเฮานี้ ก็มีโครงก๋านหลายๆ อย่างอยู่ โครงก๋านอุปถัมภ์บำรุงพระเณร โครงก๋านพัฒนาวัด วัดฝายหินอยู่ตี้ไหน อยู่หลัง มช. ถนนสายเก่าขึ้นไปตางช่องเจ็ดสีอะนะ ขึ้นไปเยี่ยมไปเยียนก็จะมีต้านเจ้าอาจ๋ารย์ พระครูสมุห์วิสุวัฒน์ ต้านผู้อำนวยก๋านสถานี คอยต้อนฮับขับสู้ ต้านใดต้องใค่ต้องก๋านฟังเทปธรรมะตี้อาตมาภาพตุ๊ลุงได้เตสน์ ก็ไปขอเอาได้ หรือซื้อแฮนดี้ไดรฟ์ คนเฒ่าอาจจะบ่ฮู้จักนะ อี่น้อยมันเป๋นใดแฮนดี้ไดรฟ์นะ ขอละอ่อนไปซื้อหื้อก็ได้ หรือจะไปขอเปิ้นก๊อปหื้อ เปิ้นก็จะมีหื้อเนาะ ก็ฝากไว้เจิญจวนญาติโยมตังหลายตวย พร้อมกั๋นนี้ก็ขออนุโมทนาบุญกับญาติโยมสาธุชนตังหลายเนาะ ตี้ได้ร่วมบุญกุศลกับตางวัดวังสิงห์คำ เมื่อวันตี้ 4 ตี้ผ่านมาเฮาก็มีงานบุญใหญ่บุญกฐิน ก็ผ่านป๊นไป ก็ได้รับเมตตานุเคราะห์จากญาติธรรมผู้ร่วมบุญกุศล ก็ต้องขอสุมาอภัยเนาะ ตี้บ่สามารถนำรายจื้อมาอ่านหื้อหมดหื้อเสี้ยงได้ ก็เอาเป๋นว่าเฮาได้ร่วมกั๋น ตุ๊ลุงก็ประกาศมาตลอดละ ตี้ได้ร่วมบุญกุศล งานก็สำเร็จเสร็จสิ้นไป ก็ขอขอบคุณ จากนี้ไปก็จะเป๋นช่วงของงานประเพณีลอยกระทงเดือนยี่เป็ง แล้วก็จะไปงานสวดมนต์ส่งท้ายปี๋เก่าต้อนรับปี๋ใหม่ เฮาก็ก้อยว่ากั๋นไปเนาะ ในวันตี้ 8 ตี้จะเถิงนี้ จะเจิญเจริญปอนญาติโยมสาธุชนทุกท่านร่วมงานทำบุญตอดผ้าป่าสามัคคี เปื้อสมทบซื้อกระเบื้องมุงหลังคาโฮงหลวง ถวายต้านครูบาเจ้าศีลธรรมศรีวิชัย สิริวิชโย ต๋นบุญของเมืองไทยเฮา ณ ตี้ข่วงมูลนิธิอนุสาวรีย์ต้านครูบาศรีวิชัยเนาะ ตี้เชิงดอยสุเตพ ใก้ๆ กับลานครูบาหั้นน่ะ เปิ้นจะมีพิธีทำบุญตานผ้าป่าของสานุศิษย์ทั่วราชอาณาจักรนี่เต๊อะ มาฮ่วมกั๋นตานผ้าป่าเปื้อซื้อกระเบื้องมุงโฮงหลวง ก็เจิญจวนญาติโยมเนาะ แล้วก็วันตี้ 9 เป๋นวันครบรอบวันลงจอบแรกของก๋านสร้างตางขึ้นดอยสุเตพ โพดเวียนเคียนมาได้ 84 ปี๋ละ 84 85 ปี๋แล้วก็ถ้าจ๋ำบ่ผิดเนาะ ทุกวันตี้ 9 เปิ้นจะมีพิธีทำบุญ น้อมรำลึกเถิงบุญคุณของต้านครูบา ณ ตี้ลานอนุสาวรีย์ครูบาเจ้าศรีวิชัย เชิงดอยสุเตพ ใก้วัดศรีโสดาเนาะ ตี๋นดอยสุเตพหั้นน่ะ ก็จะเจิญเจริญปอนไปฮ่วมกั๋นเนาะ ใผจะนำสังฆตานกา โฮงตานไปกา ก็ไปได้ วันตี้ 9 เมื่อเจ๊า เปิ้นก็มีพิธีทำบุญตักบาตรถวายมหาสังฆตานกับพระเจ้าพระสงฆ์เนาะ ขอเจิญเจริญปอนทุกท่านตวย ต๋ารายก๋านวันนี้เหลือเวลาแถมประมาณ 2-3 นาที ญาติโยมท่านใดจะโทรศัพท์เข้ามาร่วมในรายก๋าน ก็ขอเจริญปอนเจิญเนาะ 081 783 6540 โทรศัพท์เข้ามาแจ้งมาฮ่วมในรายก๋านได้ ใผฟังอยู่ตี้ไหนตางใด แจ้งผลก๋านฮับฟังเข้ามาเนาะ เหลือเวลาแถมน้อยเดียว ประมาณ 3-4 นาที ตันใผตันมัน ถ้าบ่ตัน บ่มีใผอู้ บ่มีใผโทรเข้ามาก็ไม่เป็นไร ถ้าใผใค่อู้ ใค่แจ้ง ใค่โทรเข้ามาก็โทรเข้ามาเนาะ ขอขอบคุณอนุโมทนาบุญกับป้อถิน แม่ประภา อุณจะนำเนาะ บ้านปากบ่อง ป่าซาง ละปูน ได้มาร่วมโมทนาบุญกับตุ๊เจ้าตี้วัดตวย ก็วันเสาร์วันติ๊ดก็จะมีญาติโยม ญาติธรรมตี้ฟังรายก๋านลูกหลานหยุดงาน ก็จะปากั๋นมาเยี่ยมมาเยียนมาแอ่วตี้วัด ก็ขออนุโมทนาบุญขอบคุณตวย และตี้วัดวังสิงห์คำนี่บ่ใจ้แหล่งท่องเที่ยวเนาะ บ่มีตี้ท่องเที่ยวหื้อเยี่ยม มีก็มาไหว้มาสาวัด อันนี้ได้ เจริญปอน ฮัลโหล จากตางใด โรงบาลสวนดอก ชัดเจนดีเนาะ สาธุเนาะ ขอบคุณหลายๆ มีหยังทำงานตี้หั้นกา อ๋อ ทำงานห้องไอซียูเนาะ จ้ะ สาธุ สาธุ อนุโมทนาบุญเนาะ บุญกำบุญจูนเนาะ เจริญปอน คุณโยมเจ้าหน้าที่โรงพยาบาลสวนดอก แผนกห้องไอซียู โอ้ เปิ้นก็ฟังอยู่ ขอบคุณเนาะ บุญกำบุญจูดูแลผู้ป่วย เจริญปอน ฮัลโหล ฮัลโหล ว่าใด สาธุเน่อ อ้าว แสงคำว่าใด ฮัลโหล สาธุเน่อ เจริญปอน ฮัลโหล เจ้าจากตางใด ปูขาสันก๋ำแปงเนาะ สาธุอนุโมทนาสาธุเน่อ บุญฮักษาเน่อ เจริญปอน ฮัลโหล ว่าจาใด สัญญาณชัดเจนดีเนาะ สาธุเน่อ ดีละ โมทนา เอาธรรมะสู่จิตสู่ใจ๋เน่อ เจริญปอนเน่อ สายต่อไปเปลี่ยนกั๋นอู้คนน้อยเนาะ อู้ยาวคนอื่นก็บ่ได้อู้ เวลาจะหมด เหลือเวลา 1 นาทีสุดท้าย ขอบคุณทุกเสียงทุกสายเน่อ โทรเข้ามาร่วมรายก๋านแต่ยามเจ๊า ฮับธรรมะยามเจ๊า เป๋นมังคละมงคล มีอยู่ก่อขจายเน่อ เวลาจะหมดแล้ว ก็เดี๋ยวจะต้องส่งเข้า ส่งเวลาหื้อเปิ้น เผื่อเปิ้นจะมีข่าวต้นชั่วโมง บ่มีแล้วเนาะ บ่มีตุ๊ลุงก็จะไปแล้วเน่อ ขอขอบคุณอนุโมทนาบุญทุกท่านเน่อ ตี้ได้ติดต๋ามฮับฟัง ก็ได้โทรศัพท์เข้ามาร่วมตวย ขอบุญกุศลคุณแก้วเจ้าตังสามประก๋าน อภิบาลปกห่มทุกท่านอยู่ดีมีสุขเหมือนกั๋นเน่อ มีเวลาก็มาเยี่ยมมาเยียนตี้วัดวังสิงห์คำพ่องเน่อ อยู่เย็นเป๋นสุข เจริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ อายุ วัณโณ สุขัง พลัง พลิ้วเพลงธรรม ถูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรมน้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่ำคืนมีงานต้องทำ พบปะประชาชน และติดตามงานตามนโยบายรัฐบาล รัฐบาลสนับสนุนข้าวอินทรีย์ ซึ่งมีมูลค่าสูง ให้อยู่ในโควตาส่งออกไปสหภาพยุโรป หวังจูงใจผู้ประกอบการค้าข้าว พร้อมเชื่อมโยงกับกลุ่มเกษตรกรผู้ผลิต ชาวอเมริกันเริ่มออกไปลงคะแนนเสียงเลือกตั้งกลางเทอมแล้ววานนี้ นับเป็นบททดสอบที่พรรครีพับลิกันอาจสูญเสียที่นั่งในสภาล่าง สุทธิยา กิวเฉลิมมิตร และทีมนักยิงปืนเป้าบินประเภทสกีตทีมหญิงของไทย ครองเหรียญทองในรายการชิงชนะเลิศแห่งเอเชียที่ประเทศคูเวต ต่อไปเป็นรายละเอียดของข่าว รัฐบาลเตรียมจัดงานวันคล้ายวันเฉลิมพระชนมพรรษา พระบาทสมเด็จพระปรมินทรมหาภูมิพลอดุลยเดช บรมนาถบพิตร วันชาติ และวันพ่อแห่งชาติ ระหว่างวันที่ 5 ถึง 9 ธันวาคมนี้ ที่ท้องสนามหลวง นางพัชราภรณ์ อินทรียง ปลัดสำนักนายกรัฐมนตรีกล่าวว่า จากมติคณะรัฐมนตรีที่กำหนดให้วันที่ 5 ธันวาคมของทุกปี เป็นวันคล้ายวันเฉลิมพระชนมพรรษา พระบาทสมเด็จพระปรมินทรมหาภูมิพลอดุลยเดช บรมนาถบพิตร วันชาติ และวันพ่อแห่งชาติ รัฐบาลจึงกำหนดจัดกิจกรรมเพื่อน้อมสำนึกในพระมหากรุณาธิคุณ และกิจกรรมบำเพ็ญสาธารณประโยชน์ เพื่อถวายเป็นพระราชกุศลแด่พระบาทสมเด็จพระปรมินทรมหาภูมิพลอดุลยเดช บรมนาถบพิตร ระหว่างวันที่ 5 ถึง 9 ธันวาคมนี้ ที่ท้องสนามหลวง สำหรับวันที่ 5 ธันวาคม ช่วงเช้าจะมีริ้วขบวนอัญเชิญพานพุ่มและพานดอกไม้ ไปถวายสักการะหน้าพระบรมฉายาลักษณ์ พิธีถวายบังคม และพิธีทำบุญตักบาตร ส่วนช่วงเย็นจะมีการแสดงดนตรีเพลงพระราชนิพนธ์ นอกจากนี้จะมีนิทรรศการเฉลิมพระเกียรติ และเผยแพร่พระเกียรติคุณที่ทรงได้รับการถวายพระเกียรติเป็นพระบิดาแห่งศาสตร์เก้าแขนง ให้เยาวชนได้เรียนรู้และเข้าใจ ศาสตร์ทั้งเก้าแขนงเนี่ยยังไม่ค่อยมีเด็กและเยาวชนเนี่ยเข้าใจนัก เราก็มาจัดเป็นนิทรรศการ เพื่อให้เด็กและเยาวชนเนี่ยได้ศึกษาเรียนรู้ แล้วเมื่อมาชมนิทรรศการแล้วเนี่ยก็ให้นำไปต่อยอด ก็คือเอาไปทำเป็นบอร์ดนิทรรศการบ้าง ไปเขียนสุนทรพจน์ ไปประกวดเรียงความอะไรๆ ต่างๆ เนี่ยที่ได้มาศึกษาเรียนรู้จากตรงเนี้ยนะคะ เพื่อจะได้เหมือนกับให้เกิดความยั่งยืนในสิ่งที่พระองค์ท่านทรงทำ แล้วก็ให้เยาวชนเนี่ยได้เรียนรู้ ได้ซาบซึ้งในพระอัจฉริยภาพในด้านต่างๆ นายกรัฐมนตรีลงพื้นที่จังหวัดกาญจนบุรีวันนี้ เพื่อพบปะประชาชน และติดตามงานตามนโยบายรัฐบาล อภิสิทธิ์ จันเต็ม รายงานจากจังหวัดกาญจนบุรีค่ะ พลเอกประยุทธ์ จันทร์โอชา นายกรัฐมนตรี นำคณะเดินทางลงพื้นที่จังหวัดกาญจนบุรี ติดตามการดำเนินงานตามนโยบายของรัฐบาล เมื่อเดินทางถึง นายกรัฐมนตรีจะสักการะศาลหลักเมือง และสักการะพระบรมราชานุสาวรีย์สมเด็จพระนั่งเกล้าเจ้าอยู่หัวรัชกาลที่ 3 ณ ศาลหลักเมืองกาญจนบุรี ก่อนที่จะเดินทางไปพบปะกับประชาชนที่มาให้การต้อนรับ ที่โรงงานกระดาษ ซึ่งเป็นโรงงานกระดาษแห่งที่ 2 ของประเทศไทย ใช้ผลิตกระดาษและธนบัตรในช่วงสงครามโลกครั้งที่ 2 จากนั้นนายกรัฐมนตรีนั่งรถรางเยี่ยมชมถนนปากแพรก อำเภอเมืองกาญจนบุรี ซึ่งเป็นชุมชนเก่าแก่บริเวณริมฝั่งแม่น้ำ รวมถึงเยี่ยมชมพิพิธภัณฑ์หอประวัติศาสตร์สมเด็จพระญาณสังวร สมเด็จพระสังฆราช สกลมหาสังฆปรินายก ก่อนที่นายกรัฐมนตรีจะลงเรือเพื่อสำรวจ และรับฟังปัญหาการรุกล้ำลำน้ำสองฝั่งแม่น้ำของจังหวัดกาญจนบุรี ช่วงบ่ายนายกรัฐมนตรีเปิดโครงการ Green Army Green Farmer เพื่อประเทศชาติและประชาชน ซึ่งเป็นโครงการความร่วมมือด้านการเกษตรและอาหารปลอดภัย ซึ่งใช้พื้นที่ทหารเป็นฐานการผลิต พร้อมพบปะกับประชาชน อภิสิทธิ์ จันเต็ม รายงาน โอกาสนี้รัฐบาลเปิดศูนย์รับเรื่องร้องทุกข์สัญจร 2 จุด เพื่อรับทราบปัญหาของประชาชน นำไปสู่การแก้ไข นายสมภาส นิลพันธ์ ที่ปรึกษาสำนักงานปลัดสำนักนายกรัฐมนตรีเปิดเผยว่า การเปิดศูนย์รับเรื่องร้องทุกข์สัญจร เพื่อรับฟังเสียงสะท้อนปัญหาความทุกข์ร้อนของประชาชน ชาวกาญจนบุรีและใกล้เคียง กำหนดจุดตั้งศูนย์รับเรื่องร้องทุกข์สัญจรไว้ 2 จุดหลัก คือที่ศาลาการเปรียญวัดใต้ ใกล้กับเทศบาลเมืองกาญจนบุรี และที่เทศบาลตำบลลาดหญ้า เปิดรับเรื่องร้องทุกข์ตั้งแต่เวลา 8 นาฬิกา ถึง 16 นาฬิกา เราก็จะมีศูนย์รับเรื่องราวร้องทุกข์เนี่ยนะครับ ลงไปเปิดทุกจุดครับที่ท่านนายกรัฐมนตรีเดินทางครับ แล้วเรื่องราวร้องทุกข์ที่พี่น้องประชาชนมายื่นยังจุดที่ท่านนายกรัฐมนตรีไปราชการหรือประชุม ครม.สัญจรเนี่ย ก็ขอรับรองได้ว่าจะถึงมือท่านนายกทุกเรื่องนะครับ และหน่วยงานต่างๆ ไม่ว่าจะเป็นพลเรือน ตำรวจ ทหาร กระทรวงยุติธรรม อัยการ ก็จะเร่งร่วมมือบูรณาการการแก้ไขปัญหาให้พี่น้องประชาชนอย่างรวดเร็วครับ สำหรับประชาชนที่ไม่สะดวกเดินทางมาในวันนี้ สามารถเดินทางไปที่ศูนย์ดำรงธรรมจังหวัด ศาลากลางจังหวัดทุกจังหวัด หรือศูนย์ดำรงธรรมอำเภอ หรือร้องผ่านสายด่วน 1111 หรือ 1567 ศูนย์รับเรื่องราวร้องทุกข์กระทรวงมหาดไทย และทางตู้ ปณ. 1111 และช่องทางแอปพลิเคชัน PSC 1111 ทั้งนี้ที่ผ่านมาการเปิดศูนย์รับเรื่องร้องทุกข์สัญจรทุกครั้งที่นายกรัฐมนตรีลงพื้นที่ต่างจังหวัด และการประชุมคณะรัฐมนตรีอย่างเป็นทางการนอกสถานที่ เช่น ล่าสุดที่จังหวัดเชียงราย หน่วยงานที่เกี่ยวข้องได้บูรณาการการแก้ปัญหาหนี้นอกระบบตามข้อร้องเรียน ให้ผลการดำเนินการเป็นที่พอใจของประชาชน รัฐบาลสนับสนุนข้าวอินทรีย์ซึ่งมีมูลค่าสูง ให้อยู่ในโควต้าส่งออกไปสหภาพยุโรป หวังจูงใจผู้ประกอบการค้าข้าว พร้อมเชื่อมโยงกับกลุ่มเกษตรกรผู้ผลิต นายพุทธิพงษ์ ปุณกันต์ รองเลขาธิการนายกรัฐมนตรีฝ่ายการเมือง ปฏิบัติหน้าที่โฆษกประจำสำนักนายกรัฐมนตรีเปิดเผยว่า ที่ประชุมคณะรัฐมนตรีมีมติเห็นชอบ ตามที่กระทรวงเกษตรและสหกรณ์เสนอ ในการเพิ่มจำนวนการจัดสรรโควตาส่งออกข้าวไปสหภาพยุโรป หรือ EU จากเดิมสัดส่วนร้อยละ 10 เพิ่มขึ้นเป็นร้อยละ 25 ซึ่งคณะทำงานโครงการเชื่อมโยงตลาดข้าวอินทรีย์ และข้าว GAP ครบวงจร จะขยายปริมาณจัดสรรโควตาส่งออกข้าวไปสหภาพยุโรป จากเดิม 2,000 ตัน เป็น 5,000 ตัน โดยโควตา 2,000 ตันเดิมนั้น จะจัดสรรให้ผู้ประกอบการค้าข้าวที่เข้าร่วมโครงการตามปกติ แต่โควตาจำนวนที่เพิ่มขึ้น จะจัดสรรให้ผู้ประกอบการที่เข้าร่วมโครงการ ในส่วนของโควตาเพื่อการส่งออกข้าวอินทรีย์ ที่ได้รับการรับรองมาตรฐานออร์แกนิกไทยแลนด์ ซึ่งรับซื้อข้าวจากเกษตรกรในโครงการเชื่อมโยงตลาดข้าวอินทรีย์ และข้าว GAP ครบวงจรเท่านั้น เพื่อเป็นแรงจูงใจให้ผู้ประกอบการค้าข้าว ที่เชื่อมโยงตลาดข้าวอินทรีย์กับกลุ่มเกษตรกร เป็นการสนับสนุนข้าวอินทรีย์ซึ่งมีมูลค่าสูง ในส่วนที่เกิน 10% เพิ่มขึ้นจากเดิมที่เคยได้โควตา 10% เนี่ย ให้เป็นข้าวอินทรีย์ที่ได้การรับรองมาตรฐาน เนื่องจากว่าปริมาณของการส่งออกหรือปริมาณของข้าวเนี่ยมีมากขึ้น รัฐบาลต้องการจะส่งเสริมให้การปลูกข้าวอินทรีย์ หรือชาวนาที่ปลูกข้าวอินทรีย์เนี่ยได้รับมูลค่าของข้าวที่สูงขึ้น คณะรัฐมนตรียังเห็นชอบยกเลิกการเก็บค่าธรรมเนียมการตรวจลงตราของคนต่างด้าว ซึ่งประสงค์จะเดินทางเข้ามาในราชอาณาจักรเป็นการชั่วคราว เพื่อการท่องเที่ยวเป็นเวลาไม่เกิน 15 วัน ในกรณียื่นขอรับการตรวจลงตรา ณ ช่องทางอนุญาตของด่านตรวจคนเข้าเมือง จากเดิมที่ให้มีการเก็บค่าธรรมเนียมประเภทนักท่องเที่ยวชนิดใช้ได้ครั้งเดียว จำนวน 2,000 บาท โดยยกเลิกการเก็บระหว่างเดือนธันวาคม 2561 ถึงมกราคม 2562 เพื่อส่งเสริมและดึงดูดให้นักท่องเที่ยวชาวต่างชาติ เดินทางเข้ามาท่องเที่ยวในประเทศไทย ช่วงเทศกาลปีใหม่ คาดว่าจะมีนักท่องเที่ยวเข้ามาท่องเที่ยวเพิ่มขึ้น ไม่น้อยกว่าร้อยละ 30 ธนาคารกรุงไทยร่วมกับบสย สนับสนุน SME ประชารัฐ และนโยบายรัฐ ผ่าน 5 ผลิตภัณฑ์สินเชื่อ พร้อมยกเว้นค่าธรรมเนียมค้ำประกัน 3 ปีแรก นายสุรชัย ดนัยตั้งตระกูล ประธานกรรมการบริษัทประกันสินเชื่ออุตสาหกรรมขนาดย่อม บสย พร้อมด้วยนายพยง ศรีวณิช กรรมการผู้จัดการใหญ่ธนาคารกรุงไทย กล่าวว่าโครงการค้ำประกันสินเชื่อผู้ประกอบการ SME ประชารัฐ และนโยบายรัฐ เพื่อสนับสนุนผู้ประกอบการ SME ที่มีศักยภาพ แต่หลักประกันไม่เพียงพอ หรือขาดหลักประกัน โดยไม่คิดค่าธรรมเนียมค้ำประกันใน 3 ปีแรกนั้น ธนาคารกรุงไทยได้ออก 5 ผลิตภัณฑ์สินเชื่อสำหรับโครงการดังกล่าว วงเงินค้ำประกันรวม 10,000 ล้านบาท เบื้องต้นเราวางกรอบไว้ว่าโครงการละ 2,000 ล้าน โครงการที่ได้รับการนิยมสูงสุดนะครับ จากการที่เริ่มโครงการมาก็จะเป็นโครงการร้านโชห่วยธงฟ้าประชารัฐ ซึ่งได้รับการสนับสนุนจากกรมการค้าภายใน ในการผลักดันให้ตัวร้านธงฟ้ามีความเข้มแข็ง แล้วก็สามารถต่อยอดให้กับประชากรในพื้นที่แต่ละชุมชนได้อย่างเต็มที่นะฮะ ตัวนี้ก็เป็นยอดสูงสุด แล้วก็โตมากกว่าหมวดอื่นๆ เกือบ 2 เท่า โดยมีผลิตภัณฑ์สินเชื่ออาทิ สินเชื่อกรุงไทย SSME ธุรกิจท่องเที่ยวและธุรกิจต่อเนื่อง เพื่อสนับสนุนวงเงินในการขยายธุรกิจให้กับผู้ประกอบการ SME ที่เกี่ยวข้องกับภาคการท่องเที่ยว เช่น โรงแรม ทัวร์ ร้านอาหาร ร้านขายสินค้าโอท็อป ทั้งในเมืองท่องเที่ยวหลักและเมืองรอง รวมไปถึงธุรกิจต่อเนื่องทั้งหมด ในอัตราดอกเบี้ยเริ่มต้นที่ร้อยละ 4 ต่อปี สินเชื่อกรุงไทย SSME EEC 4.0 สำหรับผู้ประกอบการหรือคู่ค้าที่อยู่ในโครงการพัฒนาเขตเศรษฐกิจภาคตะวันออกหรือ EEC ในจังหวัดชลบุรี ระยอง และฉะเชิงเทรา กรณีไม่มีหลักประกันให้วงเงินกู้สูงสุดไม่เกิน 1 ล้านบาท โดยให้ บสย ค้ำประกันสินเชื่อเพื่อสนับสนุนผู้ประกอบการ SME ในกลุ่มอุตสาหกรรมเป้าหมาย 10 S Curve ซึ่งเป็นอุตสาหกรรมที่มีกลไกขับเคลื่อนทางเศรษฐกิจเพื่ออนาคต เช่น ยานยนต์สมัยใหม่ หุ่นยนต์เพื่ออุตสาหกรรม การบินและโลจิสติกส์ เป็นต้น และสุดท้ายคือสินเชื่อกรุงไทยมินิบัส สนับสนุนเงินทุนให้กับผู้ประกอบการรถตู้โดยสาร เพื่อเปลี่ยนเป็นรถมินิบัส โดยให้กู้สูงสุดรายละไม่เกิน 20 ล้านบาท กฤษ รวิวรรณ รายงาน กรมควบคุมโรค แนะผู้ปกครองดูแลบุตรหลานใกล้ชิด ป้องกันไม่ให้ถูกสุนัข แมวกัดหรือข่วน เพื่อป้องกันโรคพิษสุนัขบ้า นายแพทย์สุวรรณชัย วัฒนายิ่งเจริญชัย อธิบดีกรมควบคุมโรคกล่าวว่า จากสถานการณ์โรคพิษสุนัขบ้าในปี 2561 มีผู้เสียชีวิตแล้ว 17 ราย ดังนั้นเพื่อเป็นการป้องกันโรค รวมทั้งอันตราย โดยเฉพาะที่จะเกิดกับเด็ก ขอแนะนำให้ประชาชนระวังสัตว์จรจัด หรือแม้แต่สัตว์เลี้ยงในบ้าน เช่น สุนัข แมว โค กระบือ กระรอก ที่อาจกัดหรือข่วน เนื่องจากสัตว์ไม่คุ้นชิน อาจจะทำอันตรายแก่เด็กได้